นี่คือเป็นภาพสวนมันบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย อยู่ด้านหลังของ อบต. นาตาลนะ มื้อนี้ผู้ข้าปาทองคำพาชม มาบริเวณสวนมันบ้านโคกสะอาดนะ มื้อนี้มาเอาเครื่องปั่นไฟ มาดูดหัวต้นไม้พี่น้อง เนื่องจากต้นไม้มะพร้าวหอมผู้ข้านี่เหี่ยว เหี่ยวหลายต้นนะ ทำท่าสิตุยวันนี้นะ น้ำก็แห้งขนาด น้ำลึก 80 เมตรพี่น้อง น้ำลึก 80 เมตรเลย อยู่ในสวนผู้ข้านี่ล่ะ น้ำของผู้ข้านี่ละ เอาง่ายๆ พื้นที่หลัง อบต. นาตาล บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย มื้อนี้มาดูดน้ำหดต้นไม้จ้ะ ก็ทำท่าเหี่ยวก็มีนะ หมากหุ่งหรือมะละกอเพิ่นก็ยังเหี่ยวคือกันได้ ทำท่ายังเหี่ยวจ้ะ แต่หนักกว่าหมู่คืออันต้นหมากนี่แล้วนี่ ต้นหมากอันหมากไผ่ หมากไผ่พี่น้องนี่ ต้นหมากไผ่นี่ทำท่าสิตุย หมากม่วงนี่ยังสบายอยู่นะเพิ่นนะ ยังบ่สะเทือน เพิ่นสะเทือนน้ำสะเทือนบกว่าง่าย เพิ่นบ่ย้าน บ่ย้าน อันหมากอันหมากม่วงนี่ทนได้ แต่หมากไผ่นี่ทำท่าสิตุยว่าหนึ่ง โอ้โห ใบเหี่ยวแล้ว ใบเหี่ยวคักเหี่ยวแน่นะ นี่คือต้นหมากไผ่เด้ มื้อนี้มาหดน้ำให้เพิ่นคือสิคืนอยู่ เบิ่งแล้วนี่คือสิบ่ตุยดอกมื้อนี้ ข้ามาไฮ่มาสวนพี่น้องมื้อนี้ มาขอสวนมัน บ้านโคกสะอาด ตำบลนาตาล มามื้อนี้คือเป็นหมากสีดา หมากสีดาคือใหญ่เนี่ย หมากสีดา หมากสีดา หมากสีดาบ่เมื่อมันใหญ่ได้ นี่ หมากสีดาหน่วยหนึ่งนะ ใต้นี่ก็มีเนี่ยหมากสีดานี่ หมากสีดานี่จะให้มันเป็นหมากไว เด็ดยอดมันพี่น้อง เด็ดยอดแล้วมันสิเป็นหมากไวเลย หมากสีดานี่ เด้อไผอันหมากสีดานานเป็นหมากพี่น้อง ให้อย่าลืมได้อันเด็ดยอดมันแล้วเพิ่นสิเป็นหมากไวเลย ถ้าปาทองคำพาชมนี่เฮ็ดมาแล้วได้ เป็นหมากไวดีได้ อันหมากสีดานี่ มื้อนี้ได้มาไฮ่มาสวนพี่น้อง มาไฮ่มาสวน มาหดต้นไม้มื้อนี้ เนื่องจากมันแห้งมันแล้งแล้ว แดด แดด แดดพี่น้อง มันแดดเลยมาหดมื้อนี้ อยู่บริเวณป่ากุง บ้านโคกสะอาด ตำบลนาตาล ไก่ป่าก็หลายแท้บริเวณ ไก่ป่านี่เพียบ อยู่หลัง อบต. นาตาล บ้านโคกสะอาด ตำบลนาตาลนี่ ไก่ป่าหลายแท้ เรื่องไก่ป่านี่ โอ้ บ่ต้องห่วงเลย หลาย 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 ไก่ป่านี่ มื้อนี้มาหดต้นไม้พี่น้อง ตอนเช้ามื้อนี้ข้าปาทองคำพาชม มาหดต้นไม้แต่เช้าเลย